މީ ނެތިގެން ނުދާ ކަމެއް މީ ދޯ؟ މިހާރު އަޅުގަނޑު އާއިލާއަކީ މި މަސައްކަތް ކުރާ އާއިލާއެއް. މަންމަ ކައިރި މިކަންތައް ދަސްވީ ކުޑައިރުން ސުރެން ކުރާ މަސައްކަތެއް. އޭރު ފަށާގެން އިރު އަޅުގަނޑުމެންނަކަށެއް ހަމަ އެއްވެސް އެއްޗެއް ނުލިބޭ މީ. މިހާރު ރޯނު ގަންނަނީ ގިނަ މީހުން ހަމަ ބީރައްޓެހިން އެއްކަލަ ރިސޯޓް ފަހަރަށާ ފަންގަނޑު ވިންނާށާ އެ ބޭނުމު. ވަކި މީހަކު ނޫޅެ ދަސްކޮށްދާށޭ ކިޔާފައްޔެއް. ނޫޅެންޏަކަށް ދަހެއް ނުވެއްނު. ހީވަނީ ކަޅި ރަވަވެސް އެ މަސްތުގެ ފޮނި އާރެއް. ތަނެއްގާ އުފެދޭ އާދަކާދަޔާ ސަގާފަތަކީ އެބައިމީހުންގެ ތެރޭގާ ކޮންމެހެން ޖެހޭ ބޭނުންތަކާއި ގުޅިގެން އުފެދޭ ތަކެއްޗާއި ވަރަށްވެސް ބޮޑަށް ގުޅި ލާމެހިފާވާ ކަމެއްކަން ކަށަވަރު. އިހުގެ ދިވެހިންނަކީ އެބައިމީހުންގެ ވަށައިގެންވި މާހައުލުގެ ބޭނުން ފުރިހަމައިން ހިފާ ކޮންމެހެން ބޭނުންވާ ތަކެތި އެ މާހައުލުން ހޯދާ އުފެއްދުމަށް ކުޅަދާނަ ބައެއް. މިބައިގާ އަހަރެމެން ބަލާލާނީ އެންމެ އިހުޒަމާނުގެ އަދި ހަމަ މިއާއެކު އެންމެ ދިރިއުޅުމަށް ބޭނުންތެރި ދިވެހި ފަންނުތަކުގެ މައްޗަށް. މިތަކެތީގެ އަގުހުރިކަން ވަޒަން ކުރެވޭނީ އޭގާ ހުރި ރީތިކަމަށްވުރެ ބޮޑަށް އެއިން ދިރިއުޅުމުން ލިބޭ ފައިދާތަކުގެ މައްޗަށް. ހުދު ދޮންވެލި ގޮނޑުދޮށްތަކާ ނޫވިލުތަކާ ސާފު އުޑަކީ ރާއްޖޭގެ ގުދުރަތީ ރީތިކަން ސިފަކުރާ ކޮންމެ މީހެއްގެ ހިތަށް ވެރިވާނެ މަންޒަރުތަކެއް. ހާއްސަކޮށް ދިވެހި ރުކަކީ އެ ނެތްނަމަ މި ގުދުރަތީ މަންޒަރަށް އުނިކަމެއް ލިއްބައިދޭނެ އެއްޗެއްކަން ކަށަވަރު. ދިވެހިރާއްޖެއަށް ހާއްސަ މިރުކަކީ ރާއްޖޭގެ ހުރިހާ ރަށްތަކެއްގާވެސް ވަރުގަދަކަމާއެކު ހެދެމުން އަންނަ ގަހަކަށްވުމުން މިރުއް ހެދިފާ ނުވާ ރަށެއް ނެތޭ ދެންނެވުމަކީވެސް ދޮގަކަށް ނުވާނެ. މިރުކުގެ އަގު ވަޒަން ކުރެވޭނީ މިރުކަށް ލިބިފާވާ ގުދުރަތީ ރީތިކަމުން އެކަންޏެއް ނޫން. މިރުކުގެ އެކި ބައިބައިން އުފައްދާ ތަފާތު ބާވަތްތަކުގެ ތަކެއްޗަށް ވެސް މެ. މިރުކުގެ އެއްވެސް ބަޔަކީ ބޭކާރުކޮށް އެއްލާލެވޭނެ ބައެއް ނޫން. ރުކުގެ ކާށިން ފެންބޮއެ، ބޮނބިން ރޯނު ވަށާ. ރުކުގެ ލަކުޑިން ދޯނި ބަނދެ، ފަނުން ގޭގެ ފުރާޅު ހަދާ. ކަން މިހެން ހުރުމާއެކު މިރުއް ވެފާވަނީ ދިވެހިންގެ އާދަކާދަޔާ ސަޤާފަތާއި ގުޅި ލާމެހިފާވާ އެއްޗެއް ކަމަށް. ދިވެހި ރުކުން. ދިވެހި ރުކުންތޯ؟ ރުކުން، ދިވެހި ރުކުން ދޮވޭތޯ؟ އެހެން ލައްބަ. ދިވެހި ރުކުން ބޭނުން ނުކުރޭ އެއްވެސް ކަމެއް ނޯންނާނެ. ދިވެހި ރުކުން ކުރެވޭ ބޭނުން އެބަ ބައިވަރު. ވަރަށް ގިނަ ބޭނުންތައް ކުރެވޭ ދޯ؟ ރުކުން ވަރަށް ގިނަ ބޭނުން ކުރެވޭ ނޫންތޯ؟ ކުރެވޭނެ ކަމެއް ނޯންނާނެ މިހާރު. ދިވެހި ރުކުން ކުރެވޭނެ. ހުރިހާ ކަމެއް ވެސް އެބަ ކުރެވޭ ދިވެހި ރުކުން. އަޅުގަނޑުމެން އެއާ ނުލާ އުޅެވޭ ވެސް އެއްޗެއް ނޫން އެއީކީ. ދިވެހި ރުކޭ ކިޔަނީ ކޮންމެސް ކަމެއް ވީމަ. މިސާލަކަށް. ދިވެހި ރުކުން ކުރެވޭ ބޭނުންތަކު ތެރޭގަ މި. މިސާލަކަށް ރުކުން އެންމެ ފުރަތަމަ. ކާށި ބޭނުން ކުރެވޭ. ކާށި، ކުރުނބާ. ރުކުގެ މި ކާށި. އެހެން ގޮސް ދެން އޭގެ ރުކުގެ ތަނަކީ ވަކަރު ހެދަން ބޭނުން ކުރެވޭ. ގެދޮރު އެޅުމަށް ބޭނުން ކުރާ ކަންތައް. ދެން ގޭގެ ރާނަން ވަކަރު ކޮށޭނެ. އޭގެ ތެރޭގަ މިހާރު ގޯތި ގެދޮރު ބޭނުން ކުރުމަށް އޭގެ ވަކަރު ކޮށާގެން ވަކަރު ބޭނުން ކުރެވޭ. ދެން އައިސް ހަމަ ކައްކާނެ މި ދަރުގެ ބާވަތްތައް ވެސް ލިބޭ. ދެން އަނެއް ދޯނިފަހަރު ބަންނަން ވަކަރު ޖެހޭނެ ދޯ. ދޯނި ބަންނަން ލަކުޑިން ވެސް ދެން އައިސް. އޮޑި ދޯނިފަހަރު މި ގެ މަރާމާތާ އޮޑި ދޯނިފަހަރު ބަނުމަށާ މި ކަހަލަ ކަންތައްތަކަށް ވެސް އޭގެ ލަކުޑި ބޭނުން ކުރެވޭ ވަކަރު. އެހެން އަޅުގަނޑުމެން ގެދޮރު އެޅުމަށް ބޭނުން ކުރެވޭ، އޮޑި ދޯނިފަހަރު ހެދުމަށް ބޭނުން ކުރެވޭ، އަޅުގަނޑުމެން ކާއެއްޗެހި ހެދުމަށް ބޭނުން ކުރެވޭ، ތެޔޮ ތައްޔާރު ކުރެވޭ. ދިވެހި ހަކުރު. ދެން މި އޭގެން މި ފައިދާ ހުރި ބުއިމެއް ވެސް ލިބޭ. ބޭނުން ކުރެވޭނެ، ކާށީގަ ބޭނުން ކުރެވޭނެ، މިރީގަ ބޭނުން ކުރެވޭނެ، ގޮބޮޅީގަ ބޭނުން ކުރެވޭނެ، ހުރިހާ އެއްޗެއް ބޭނުން ކުރެވޭނެ. ނުވަތަ އެ ރުކުން ނުކުރެވޭނެ ހަމަ އެއްލާލަން ޖެހޭ. ފަނަކީ އިލޮށި ހެދޭ، ފަނުން ފަން ވިޔެވޭ، ފަން ބޮނޑި ހަދާ ސެވިކަނި ހަމަ ރުކުން ދެން ކުރުމުގެ ވަރަށް ގިނަ ބޭނުންތައް ރުކުން ކުރެވޭ. ފަންގި ވިނުން، ދެން މިހެން ގޮސް ތޮށަލި ވިނުން. ދެން ފަނުން ވެސް ވަރަށް ގިނަ ބާވަތްތައް ބޭނުން ކުރެވޭ. ފަންގި ވިނދެވިދާނެ. ފަން އަޅުގަނޑުމެން ވިޔެގެން ނުވަތަ ފަންގެ ވިދެގެން ފުޅަށް އެޅުމާ، ގޯތި އެއްޗެހި، ގޭ އެއްޗެހި ހިޔާ ކުރުމާ. ދެން ކާށި، ދެން މި ކިޔާނެ ކެންނެން އެ ދިވެހި ރުކުން ކުރެވޭ ގާތްގަނޑަކަށް 20އަކަށް އައިޓަމް އަހަ ދިވެހިން ބޭނުން ކުރެވޭ އޭގެ. ވަރަށް މުހިއްމު އެއްޗެއް އެއީ. ދެން ގައުމީ ރުއްވެސް ގެނެ އެ ބޭނުން. މިހެން ގޮސް ދެން އޭގަ ނެތް އިނގޭތޯ ދޫކޮށްލެވޭނެ އެއްވެސް އެއްޗެއް. ކާށިއަކީ ބޭނުން ކުރެވޭ އެއްޗެއް. ދެން އޮނބުގަނޑު ވެސް ބޭނުން އެބަ ކުރެވޭ. ދެން ނާށިގަނޑު ބޭނުން ކުރެވޭ. ދެން ކާށި ބޭނުން ކުރެވޭ. ބޭނުން ނުކުރެވޭ އެއްޗެއް ނެތް. ދިވެހި ރުކަކީ އަނެއް ބޮނބިގަނޑަކީ ދޯ ރޯނު ހަދަން ބޮނބި ވަނަކަތި ކުރަން. ރޯނު ވެށިދާނެ. ދިވެހި ރުކުގެ ބޮނބިނަރުން ވަށާ ރޯނަކީ ދިވެހިންގެ މަސައްކަތްތެރިކަމުގެ ވަރަށް މުހިއްމު ބައެއް އަދާކުރާ އެއްޗެއް. މި މަސައްކަތަކީ މީލާދީން 1000 އަހަރުތަކުން ސުރެ ދިވެހިން ކުރަމުން އަންނަ ދުވަސްވީ އަދި ދިވެހި ރާއްޖެއަށް ހާއްސަ މަސައްކަތެއް. ދިވެހި ރޯނަކީ އޭގެ ވަރުގަދަ ކަމަށް އިހު ޒަމާނުގަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ވިޔަފާރިވެރިންނާއި ދަތުރުވެރިންގެ މެދުގަ މަޝްހޫރުވެފައިވާ ރޯނެއް. އެހެންކަމުން މި ރޯނު އުފެއްދުމާއި ބޭރުކުރުން ދިވެހިންގެ މައިގަނޑު އިޤްތިޞާދީ މަސައްކަތަށް ވެގެން ދިޔަ. އިހު ޒަމާނުގަ ރޯނު ތަފާތު އެކި ބޭނުންތަކަށް ބޭނުން ކުރެވުނު. މިގޮތުން އިހުގެ ގެތައް ހެދުމަށް ބޭނުންކުރަނީ ލަކުޑިއާއި ފަންގި. ގޭގެ އޮނިގަނޑު ހެދުމަށް ބޭނުންކޮށް އުޅެނީ ދިވެހި ރޯނު. ހާއްސަކޮށް ރޯނު ވަނީ އިހު ޒަމާނުގަ ދަތުރުފަތުރު ކުރުމުގަވެސް ވަރަށް މުހިއްމު ބައެއް އަދާކޮށްފަ. ދޯނި ބަނުމުގެ މަސައްކަތުން ފެށިގެން ނަގިލި އެއްލުމާ ހިސާބަށް ދޯނިފަހަރާއި ގުޅިފައިވާ ކޮންމެ މަސައްކަތެއްގަހެން ރޯނު ބޭނުން ވަނީ ކޮށްފަ. މިގޮތުން ދިވެހި ރޯނަކީ ދޯނީގެ ހުންގާނު ބޭނުން ކުރުމުގަވެސް ވަރަށް މުހިއްމު އެއްޗެއް. ބޮނބިނަރާ އެކުގަވެސް ރޯނު ތަފާތު ބާވަތްތަކުގެ ތަކެތި ހަދަން ބޭނުން ކުރެވޭ. އެންވެރިކަން ކުރުމަށް ބޭނުންކޮށް އުޅޭ ދާފަތަކީވެސް މީގެ މިސާލެއް. މީގެ އިތުރުން ފިހިގަނޑާ ފައިފުއްސާއި ގޮދަނޑި ފަދަ ތަކެތިވެސް ބޮނބިނަރާއި ރޯނުން އުފައްދާ އުޅުނު. މިގޮތުން ގޭގެ ޒީނަތްތެރިކަމަށް ތަފާތު ދޫންޏާ ޖަނަވާރުތަކުގެ ސިފަސިފައިގަ ހަދާ ތަކެތި ހިމެނޭ. ނަމަވެސް މިޒަމާނުގަ ރޯނު އިހުގެ ބޭނުންކުރެވުނު ފަދަ ފުޅާ ދާއިރާއެއްގަ އަދި އިހުގެ ބޭނުންކުރެވުނު ފަދަ އާދަޔާ ހިލާފު ގޮތްގޮތަށް ބޭނުންކުރެވޭތަން ނުފެންނަކަން ހިތާމައާއެކު ފާހަގަކޮށްލަން ޖެހޭ. މި ރޯނު އިހު ޒަމާނުގެ ދިވެހިން ދިރިއުޅުމާ އޭގެ އެކި ކަންކަމާ ގުޅި ލާމެހިފައިވާ އެއްޗެއް ކަމަށް ވީނަމަވެސް، މިޒަމާނުގަ މި ރޯނަށް ދެވިފައިވާ ދަރަޖައަކީ ސަޤާފީ ފަންނެއްގެ ދަރަޖަ. އަދި މި ބާވަތުގެ އެހެނިހެން ފަންނުތައް ފަދައިން ދިވެހި ރޯނުވެސް މިހާރު އެންމެ ފުޅާ ދާއިރާއެއްގަ ފެންނަމުން ދަނީ ފަތުރުވެރިކަމުގެ ދާއިރާތަކުގެ ތެރެއިން. އެކޮޅެއް ބަލާލާ. އަހަރެމެން ހޭލާގަތިންތުނު އަބަދުސް މި ރަށުގަ ކުރާ މަސައްކަތެއް މި. ދެން އަހަރެމެން ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ވީ ތަނާ ފެށި. އޭރުގަ މާ ގިނަ މިހާރު. އޭރު މާ ދަތިގަވެ މިހާރަށް ވުރެން އުޅެނީ. އޭރު މާ ބައިވަރު މީހުން މި މަސައްކަތް ކުރޭ އޭރު. މިހާރަށް ވުރެ. ބައިވަރު ދުވަސް ވެއްޖެ މި ކަންތައް ކުރާތާ. މިހާރު މަންމެ ކައިރި މި ކަންތައް ދަސްވީ ކުޑައިރުން ސުރެން ކުރާ މަސައްކަތެއް. އަހަރެމެން ހޭލާގަތިން ސުރެން އަބަދުސް މި ރަށުގަ ކުރާ މަސައްކަތެއް މި. ދެން އަހަރެމެން ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ވީ ތަނާ ފެށި. އޭގަ ކުރިއަކުން ނުވަތަން އެހާކަން ހާއިރު. މިހާރު ދެން ވަރަށް ބައިވަރު ދުވަސް ވެފައި ނޫން މިހާރު ދަރިންތައް ބޮޑެތިވެ ހުރިޔަ މި ތިބި ދޯ. އަޅުގަނޑެއް ދަސް ނުކޮށް އެކަކަށް ވެސް. ދަރި ދަންނަ. އަޅުގަނޑު ދަސްކޮށްދިނީ. އެ ދަރި ދެން ހަމަ މިހެން ވަރާތަން ބަލާގެން ދެން ދަސްކުރީ. ހަމަ ދަސްކޮށްދިނީއެއް ނޫން އަނެއް ގޮތުން. މިހެން ދެން މި ރަށުގަ ނޫޅޭނެ ހަމަ ނުދަންނަ ކުއްޖެއް. ރޯނު ވަރަށް ނުދަންނަ ކުއްޖެއް ވަރަށް ނޫޅޭނެ މި ރަށު. ބޮނބި އެންމެ ފުރަތަމަ ހަމަ އޮޅަކަށް އަޅައިގެން ފާކުރަން. ފެންގަނޑު ތެރެއަށް އަޅައި ފާކޮށްގެން ދެން ބޮނބި ތަޅާން. ފޯކުރަން ކާށި ބޮނބި ވިއްޔާ ހަރު ދުވަހުން ތެޅޭވަރު ވާނެ. ގަބުޅި އެއްޗެހި ވާނެ ހަމަސްތަ ތެޅޭވަރު. ފާވާނެ. ތަޅާ މޫދަށް ގޮސް ދޮވެގެން އާސް ބޮނބި ފިނދާގެން. އެ ލީލި އަޅާގެން ދެން މިހާރު މިހިރީ ރޯނަށް ގޮސް. ބޭނުންކުރާ އެއްޗެއް. ގޮނޑިއަކާ، ކަންޏަކާ އެއްޗެހި ގެންގުޅޭ. މާ ބާރު އެއްޗެތި ނުގެންގުޅޭ. މިހާރު ނިކުންނަނީ ގިނަ ދުވަސް ދުވަހު ހަމަ ހަވީރު 3 ޖަހާލާ އެހާއިރު ނިކުންނަ ގޮތަށް 6 ޖަހަންދެން ތިބި. ކޮންމެ ދުވަހަކުވެސް. އެހާ އެ ގޮތަކަށް ނޭނގެ ދެން އެހާއިރު ވާންދެން ތިބެވެ. ރޯނު ބޮނޑިއެއް ކޮންމެ ދުވަހަކު 12 ފޯރި ހަދާގެން ވަންނަނީ ހަމަ ގިނަ ދުވަސް ދުވަހު. އެހެން ތިބެވެ އެހާއިރު ނިކުމެ. ބޮނޑި ރޯނު ބޮނޑިއެއް ވެހޭނީ 3 ގަޑިއިރު ވެހޭ ރޯނު ބޮނޑި. ރޯނު ބޮނޑިއެއްގެ އިންނާނެ ހަމަ ހެޔޮވަރަށް ދިގުވާނެ. 2 ފޫޓަށް ބައި އިންނަ. ދިވެހި ރުކުގެ ތަފާތު ބައިތަކުގެ ތެރެއިން ދިވެހިން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ބޭނުން ހިފި އެއްބަޔަކީ ރުކުގެ ފަން. މިއީ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ވަރަށް އާއްމު ގޮތެއްގަ ބޭނުންކުރި ދިވެހިންގެ ދިރިއުޅުމުގަ ވަރަށް މުހިއްމު ބައެއް އަދާކޮށްފައިވާ އެއްޗެއް. ނިމިފައިވާ އެތީގެ ފަރުމާޔާ ސްޓައިލް އެކި ރަށްރަށުގަ ތަފާތުވި ކަމުގައި ވިޔަސް، ފަނުން ހަދާ މި ތަކެތިން ހިފަމުންދިޔަ ބޭނުންތައް ހުރިހާ ރަށެއްގައިވެސް އެއްގޮތެކޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. ފަނުން ހެދިފައިވާ ތަފާތު ބާވަތްތަކުގެ ތަކެތި އުފެއްދުމުގަ ދިވެހި އަންހެނުން އާއްމު ގޮތެއްގައި ކޮށްއުޅޭ ދުވަހު މަސައްކަތްތައް ވަރަށް މުހިއްމު ބައެއް އަދާކުރި ކަމަށް ގަބޫލު ކުރެވޭ. މީގެ މިސާލަކީ، ކާބޯތަކެތި އެއްތަނުން އަނެއްތަނަށް ގެންދިއުމަށާ، އެތަކެތި ރައްކާތެރިކުރުމަށް ފަނުން އުފައްދާފައިވާ އެކި ބާވަތް ބާވަތުގެ ތަކެތި. މިގޮތުން ވައްޓަކީ، ކާބޯތަކެތި ރައްކާތެރިކުރުމަށް ފަނުން ތައްޔާރު ކުރެވުނު އެއްޗެއް. އަދި ތަފާތު ބޭނުންތަކަށް ތަފާތު ވައްތަރުގެ ވަށި ބޭނުން ކުރެވުނު. މީގެ މިސާލަކީ، ހާދާލު ކުޅުދުއްފުށީގަ ހަދާ ހާލުފޮޅި ރައްކާކުރުމަށް ހާއްސަ ފަރުމާއެއްގަ ތަފާތު ވެއްޓެއް ހަދާފަ ހުރުން. އެހެން ތަފާތު ވައްތަރެއް ކަމުގައިވާ މުޅޯށި ބޭނުންކޮށް އުޅުނީ އަންހެނުން ކުންޏާއި ފަތް ހޮވާ އެޅުމަށް. އެއްރަށުން އަނެއްރަށަށް ތަކެތި އުފުލުމަށް މުޅި އަދި ގޮނު ނަމަކަށް ކިޔާ ފަނުން ހަދާފައިވާ ހާއްސަ ވަށިތަކެއް ބޭނުން ކުރެވުނު. މުޅި ބޭނުން ކުރެވުނީ ކުކުޅު ހާ ގެންދިއުމަށް. އަދި ގޮނު ބޭނުން ކުރެވުނީ މޭވާޔާއި ތަރުކާރީ އުފުލުމަށް. މީގެ އިތުރުން ދޯނިފަހަރު ހިޔާކުރުމަށް ފަނުން ހަދާފައިވާ ފަންގި ބޭނުން ކުރެވުނު. އެއާ ހިލާފަށް މުކައްބަޔަކީ ފިރިހެނުން ހާއްސަ ގޮތެއްގައި ހަދާ އުޅުނު މެހިފަދަ ސޫފިތަކުން ކާބޯތަކެތި ރައްކާތެރިކުރުމަށް ބޭނުންކުރާ އިލޮށިން ވަށް ބައްޓަމަކަށް ހަދާފައި ހުންނަ އެއްޗެއް. ފަން ވިއުމަކީ ހަމައެކަނި ދިރިއުޅުމަށް ބޭނުންތެރި ތަކެތި އުފެއްދުމަށް ކޮށްއުޅުނު ކަމެއް ނޫން. ފަން ވިއުމަކީ އިހުގެ އުފަލާއި މަޖަލަށްވެސް ކޮށްއުޅުނު ކަމެއް. ހާއްސަކޮށް ތަފާތު ދުވަސްތައް ފާހަގަކޮށް، އެ ދުވަސްތަކުގައި އުފާ ފާޅުކުރުމަށް ފަން ވިއުމަކީ ވަރަށް ފުޅާ ދާއިރާއެއްގައި ކުރަމުން އައި ކަމެއް. މިއިން އެންމެ އާއްމު އެއްކަމަކީ ފަން ވިޔެގެން މާއްޔާއި ބޮޑު މަސް ހެދުން. މިއީ ހާއްސަ ގޮތެއްގައި އަތޮޅުތެރޭގެ ރަށްރަށުގައި މިއަދުވެސް ވަރަށް އާއްމު މަންޒަރެއް. މީގެ އިތުރުން ކުޑަކުދިން ކުޅޭ އެއްޗެހި ހެދުމަށްވެސް ފަން ބޭނުން ކުރޭ. މިގޮތުން ފަނުން ތަފާތު ޖަނަވާރާއި ދޫނި ސޫފާސޫފީގެ ސިފަޔަށް ކުޅޭ އެއްޗެހި ހަދާ އުޅުނު. ނަމަވެސް މިދެންނެވުނު ކަންތައްތަކަކީ މިއަދު ގެއްލިގެން ދާ ކަންތައްތަކެއް ކަމުގައި ވީނަމަވެސް، ފަނުން ކުރެވެމުން އައި އެއް ފަންނަކަށް ވަނީ އާ ދިރުމެއް ލިބިފައި. ފަންގިޔަކީ ދިވެހިންގެ ދިރިއުޅުމުގައި ވަރަށް މުހިއްމު ރޯލެއް ކުޅުނު އެއްޗެއް ކަމުގައި ވީނަމަވެސް، ފަންގި ވިނުމަކީ އޭރު ފައިސާގެ ގޮތުން އެހާ އަގުހުރި އެއްޗެއް ނޫނޭ. ނަމަވެސް ފަތުރުވެރިކަމުގެ ދާއިރާއާއެކު ފަންގީގެ އަގު މަތިވެގެން ދިޔައޭ. ރޯނެކޭ އެއްގޮތަށް ފަނުން ހަދާ ތަކެތި މިއަދާ ޖެހެންދެން ވެސް ހަދާ އުޅުނީ އަތުން. ހީވަނީ ކަޅި ރަވަވެސް އެ މަސްތުގެ ފޮނި އާރެއްހެން. އަނެއް 17 އަހަރުގަ ފަށައިފިން. ދެން މަންމަ މަރުވުމާ އެއްކޮށް ހަމަ މަސައްކަތް ފަށައިފި. ތިން ކުދިން ގޮވައިގެން. އޭރުގަ އެއްބަނޑު އެއްބަފާގަ ތިބެ ތިން ކުދިން. އެ ކުދިން ގޮވައިގެން އޭރު އުޅުނު. އުޅެމުން އުޅެމުން އައިސް މީހަކާ. އަނެއް އެހެން ދޯ ނުވެ ކުރަން މި މަސައްކަތެއް. ނުވިކޭނެކަ ދެން ނުވެ ކުރާޅެން. ކުރީގެ ކުރީ. އެއްވެސް މީހަކާ އަރިއަކު ނުވާނެ. އަމިއްލައަށް ހަމަ ދޯ މީހުން ކުރާ ކަންތައްތައް ބަލައި ދަސްކުރަނީ. ވަކި މީހަކު ނޫޅެ ދަސްކޮށްދާށޭ ކިޔާފައި. ނޫޅެންޏަކަށް ދަހެއް ނުވެ. މި އިލިފަތި ދޯ މި ހަނެ ރަނޑޫ މުލުން ހަދާފަ މި ހުންނަނީ އިލިފަތި. ދެން ހަމަ ރުކު ފަން ގެނައިސްގެން ދެން ހަމަ އިލިފައްޗާ އަމްނާންދާ. ދެން ރޯނު ވަށަނީ ވެސް ހަމަ ރޯނު ވަށައިގެން ރޯނު ތިން އިއްޔަށް ރޯނު ލައްވަނީ. ލައްވާފަ ހަމަ މިހެން އަމްނާފަ ހަމަ ދަމައިގަންނަނީ. ދެން މިހާރު ފަން ވިނަސް ކަމަކު ނުދާނެ. ފަނުގަ އެކަލަ މި ދަށަށް މި ޖަހާ ފަންވަތުގެ ދަށު އިލޮށި ނެގީމަ ކަމުދާ ކަމަށް ބުނަނީ. ފަން ހިއްކާކަށް ނުޖެހޭނެ ދޯ. މިއަދު މި ވިންނަ ފަންގަނޑު މިހެން އަވީގަ ލާފަ ދެން ހަމަ ގެންގޮސް ބޮނޑި ހަދާ ބަހައްޓަން. ދެން ހަލާކެއް ނުވާނެ ކިތަންމެ ދުވަހެއް ވިޔަސް. ފެނުގަ ނުޖެހޭ ކަމަށް ވަންޏަކާ. ގެ އަޅާ، ބަދިގެ އަޅާ، އެކަހަލަ ހުރިހާ ކަމެއް އޭރުގަ ކުރާނީ ހަމަ ފަނު. އޭރު އަނެއްހެން ގަނެ ނުހަދާނެ ދޯ. ކޮންމެ މީހަކު އެމީހެއްގެ ކަމެއް ހަމަ އެމީހަކު ނިންމަން ވެގެން ހަމަ ވިންނާނެ. މިހާރު ގަންނަ ރިސޯޓްތަކުން، އޭރު ގަންނަން އާއްމުންގެ މީހުން ގަންނާކަށް ނޫން. އޭރު ފަނުންތާ ގޭގެ ހުންނަނީ ދޯ. ފަނުން ގެ އަޅަން ވެގެން އެގޮތަށް މީހުން ހަމަ އަމިއްލަ މީހުން ވެސް ހަމަ އަމިއްލައަށް ވިދެގެން ގެ ހަދާލަނީ. އެގޮތަށް އެހެން އޮންނަނީ. ވަރަށް ފަހަކުން އައިސް ދޯ މީހުންތައް ފަންގެތައް ނަގަން ފެށި. މިހާރު 20އަކަށް އަހަރު ވެދާނެ ދޯ ފަންގެ ބޭނުން ނުކުރާތާ. އަހަރުމެން ގޭގަ ހުންނާނެ މިހާރު ސެކުން. އެ ހަމަ މި ގޭގަ އެންމެ ފުރަތަމަ އެޅި ގޭ ދެން ނުނަގާ އަދި އެހެރީ. އެ 3 އަހަރު 4 އަހަރު ވަންދެން ވެސް ހުރެދާނެ ހަމަ ރަނގަޅަށް ވިދެފަ ހުންނަ ފަން ދޯ. ބޯކޮށް ރީތި ފަނުގަ ވިންނަ ކަމަށް ވަންޏާ 4 އަހަރު ވާނެ ހަމަ. ބަދަލު ނުކުރާނެ. ދެން ހަމަ ނަގާ ނަގާފަ އަނެއްކާވެސް އާ ކުރާނީ އޭރުގަސް. އެހެން ހަދާނެ. ދެން ފަންގަނޑުގަނޑެއް ނުނަގާނެ. ހަމަ އެއްކޮށް ކޮށާލާނެ. ކޮށާލާފަ ހަމަ އެއްކޮށް އާ ކުރާނެ. މިހާތަނަށް އަހަރުމެން މި އަލިއަޅުވާލީ އުފެއްދުންތެރި ފަންނުތަކަކީ ތަފާތު ވައްތަރުގެ ގަސްގަހާގެހި ބޭނުންކޮށްފައިވާ ފަންނުތަކަށް. ދެން އަހަރުމެން ބަލާލާނީ ލޮޔާއި އެލްމިނިއަމް ފަދަ ދަގަނޑުގެ ބާވަތްތައް ވިރުވައިގެން އުފައްދާ ތަކެތި ނުވަތަ ކަނބުރުވެރިކަމުގެ މައްޗަށް. މިއީ މީގެ 2000 އަހަރު ކުރިންވެސް ދިވެހިންގެ ތެރޭގައި ދުވަސްވީ ފަންނެއް. މިގޮތުން ތާރީހީ ގޮތުން ކަނބުރުވެރިކަމުގެ ބޭނުންކޮށްގެން އުފެއްދުން އެންމެ ފުރަތަމަ ތަކެއްޗަކީ ދިރިއުޅުމަށް ކޮންމެހެން ބޭނުންތެރި ތަކެތި. މިގޮތުން މަސްވެރިކަމާއި، ދަނޑުވެރިކަމާއި، ހަމަ މިއާއެކު ވަޑާން ކުރުމަށް ބޭނުންތެރި މަސައްކަތުގެ އާލާތްތައް އުފެއްދި. މަސްވެރިކަން ކުރުމަށް އެންމެ މުހިއްމު އެއް އާލާތް ކަމުގައިވާ ބުޅިއަކީވެސް ކަނބުރުވެރިކަން ކޮށްގެން އުފެއްދި އެއްޗެއް. ހަމަ މިއާއެކު ރާއްޖޭގައި އެންމެ ފުރަތަމަ ބޭނުންކުރެވުނު ފައިސާ ނުވަތަ ސިއްކައަކީވެސް މިގޮތަށް އުފައްދާފައިވާ އެއްޗެއް. ދާދި ފަހުން މި މަސައްކަތުގެ ތެރެއަށް ގޭގޭގައި ބޭނުންކުރެވޭ ސާމާނާއި ބަދިގޭގެ ސާމާނު އުފެއްދުން ވެސް އާއްމުވި. ކަރަންޓު ރާއްޖެއަށް ތައާރަފްވުމުގެ ކުރިން މި މަސައްކަތް ކުރަމުން ގެންދިޔައީ ވަރަށް އުނދަގޫ އަދި ނުރައްކާތެރި މާހައުލެއްގަ. ދަގަނޑު ވިރުމަށް ބޭނުންކުރި އުނދުނުން ނިކުންނަ ގަދަ ހޫނަކީ ކަނބުރުވެރިންގެ ސިއްހަތަށް އެތައް ނުރައްކަލެއް ފޯރުވާ އެއްޗެއް. އެހެންކަމުން މި މަސައްކަތަށް އެޒަމާނުގައި ކޮށްއުޅުނީ މިކަމަށް އެންމެ ކުޅަދާނަ އަދި ފުންނާބު އުސް މީހުން އެކަނި. ޒަމާނީ މަސައްކަތުގެ އާލާތްތައް އުފެއްދުމުގެ ކުރިންވެސް ދިވެހިންގެ ކަނބުރުވެރިކަމަކީ ބޭރުގެ ދަތުރުވެރިންގެ މެދުގައި ވަރަށް މަތީ ދަރަޖައެއް ލިބިފައިވާ ފަންނަކަށްވި. މި މަސައްކަތް މިހާރު ކުރާތާ 30 އަހަރު ދުވަސް ވެއްޖެ. މިހާރު އަޅުގަނޑު އާއިލާއަކީ މި މަސައްކަތް ކުރާ އާއިލާއެއް. ދެން އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑު ވެސް މި މަސައްކަތުގަ ހަމަ ބައިވެރިވެގެން ކުރީ ހަމަ. އަޅުގަނޑު ބޭބެ މަސައްކަތް ކުރާ ދެކުނީ. ދެން އޭނާގެ މަސައްކަތް މީ ދެން އަޅުގަނޑަށް ދަސްވީ އޭނާ ފަރާތުން. މިހާ ހިސާބުން ދެން އަޅުގަނޑު ދަރިފުޅުމެން މިހާރު އިސްވެ މިކަން ކުރަނީ. ދެން އަޅުގަނޑެއް ނޫން. ލައްބަ އަޅުގަނޑު ދެ ދަރިފުޅު އުޅޭނެ އަޅުގަނޑު ކާރީގަ. ބޭރު މީހަކު ނުގެންގުޅެން އަދި. އެހެން ކުއްޖަކު އަދި ނޫޅޭ ދަސްކުރާކަށް. ހަދާ ގޮތް. މިހާރު ދަގަނޑު މާލެއިން ގެނެސް ދަގަނޑު މިހާރު ނަގިލި ހަދަން ޖެހޭ މިންތަކަކަށް ބުރިކުރަނީ. ބުރިކޮށްފަ ދެން ހަމަ ދެން މި ދޮންކޮށްފަ އޭތީގަ މާ ތަނޑީގަ ބޮޅު ލަނބާފަ. ދެން ދައްތައް ވެސް ހަމަ އެގޮތަށް މި ފޫތައް ދޮންކޮށްފަ ހަމަ ދައްތައް ލަނބާފަ، ތުނޑު ޖަހާފަ، ދެން ލަނބަނީ ހަމަ ދޮންކޮށްގެން އަނެއްކޮސް. ދެން ހަމަ މި ދަގަނޑު ހޮޅި ފިއްޔަށް އަޅުވާފަ. ދެން އޭތި އެއްވަރުކޮށްފަ މަ ވެލްޑިން ކުރަނީ. ދަގަނޑު މާލެއިން ގަންނަނީ ހަމަ. މިހާރު ދަގަނޑު މާލެއިން ގަނެގެން ގެނެއްސަ މީތި، މި އެއްޗެހި މި ހަދަނީ ހަމަ. މިހާރު ދެ ވައްތަރު އެބަ ގެންގުޅޭ، އާދައިގެ ދަގަނޑާ އެސްއެސް ދަގަނޑާ. މިހާރު މިއަދު މި ހަދަނީ އެސްއެސް އެއްޗެއް. މިއަދު ދިވެހި ކަނބުރުވެރިކަމަށް އައިސްފައިވާ ހާއްސަ ބަދަލެއް ވަރަށް ފާހަގަކޮށްލެވޭ. ސަގާފީ ގިނަ މަސައްކަތްތައް ނެތެމުންދާއިރު، ކަނބުރުވެރިކަމަށް ވަނީ ތަފާތު ބައިތަކަށް ބެހިގެން ގޮސްފައޭ. ކުރިން އެންމެ މީހަކު ކުރަމުންދިޔަ މަސައްކަތްތައް މިއަދު ވަނީ އެކި ބައިބަޔަށް ބެހިފައޭ. މިއަދު ނަގިލި ހަދަނީ ވަކި މީހެކޭ، ބުޅި ހަދަނީ އެހެން މީހެކޭ، ކަތިވަޅި ހަދަނީ ވަކި މީހެކޭ. މަސައްކަތަށް ވަދެވުނީ މި އާއިލާގެ މަސައްކަތަކަށް ވާތީ ކޮންމެސް ވަރަކަށް. މި ބައްޕަމެން ކުރަމުން އައި މަސައްކަތަކަށް ބައްޕަޔާ ބޭބެގެ. އަޅުގަނޑުގެ ދަރިއަކަށް ދަސްކޮށްދެމުން މިހާރު. މިހާރު ހަދަނީ މި ތާހުގެ ފިޔަނާ ދެން ފަންގި ވިންނަ އިއްޔާ ދޭފަތާ އެކަހަލަ އެއްޗެހި ހަދަނީ ދެން. ރޮށި ފިހާ އެއްޗިއްސާ އަދި ބައެއް ފޮޓާ ތަންތަނަށް ވަރަށް ބޮޑެތި ފަރާޓާ ފިހާ އެއްޗެހި ހަދާ އުޅެން. ދެން އޭގެ އިތުރަށް ވެސް ކޮންމެ ވައްތަރެއްގެ މި މޯޑެއް ހިފައިގެން އައިކަމުގަ ވިޔަސް އެ އެއްޗެއް އަދި އަޅުގަނޑަށް ހެދޭ ކަހަލަ އެއްޗެއް ވޭކަށް ވަންޏާ އޭތި ބަލާލާފަ އޭތި ހަދާދެން އަދި ވަކި ކަހަލަ އެއްޗެއް ނޯންނާނެ ހަދާދިނުމެއްގަ. މިހާރު ދެކެވެމުން މިދަނީ ދަގަނޑު ވިރުވައިގެން މޯލްޑަށް އެޅުމުގެ ވާހަކައެއް. އެހެނިހެން ގައުމުތަކުގެ ކަނބުރުވެރިން މޯލްޑް ހެދުމަށް ބޭނުންކުރާ ގަލަކީ ރާއްޖެއިން ލިބުން ނާދިރު އެއްޗެކޭ. އެހެންކަމުން އަހަރެމެންގެ ކަނބުރުވެރިން މޯލްޑް ހެދުމަށް ބޭނުންކުރަނީ ކޯއްޗެއްބާ؟ މި ހަމަ ހުސް ވެލީގަ. ވެލި މިހާރު މި ފިއްލަދޫ ވިލުން ނަގާ ވެލި މި. ވެލި ނަގާއިރުގަ ހުންނާނީ ހުދުކޮށް، މިހާރު ދެން ބޭނުން ކުރަމުން ގޮސް ކަޅުވެފައި ހުންނާނީ. އޭތި މި ދުވަސް ދުވަހުން އޭތި ވެލިގަނޑު ބަދަލު ކުރަމުން ގެންދަނީ. މި މޯލްޑަކީ ހަމަ މި ތާހުގެ މި އެލްމިނިއަމުން މި ގެންގުޅެނީ ނޫން ތާސް. ނަމޫނާ ކޮންމެ ސައިޒަކުން ވެސް އިންނާނެ މިތާގަ އެކެތި އެ މޯލްޑް ބޭނުން ކުރަން. ކޮންމެ އެއްޗަކުން ވެސް ހަމަ ކޮންމެ އެކެތި އިންނާނެ މިތާގަ މޯލްޑެއްގެ ގޮތުގަ ބޭނުން ކުރަން. އޭތި ހަމަ އޮބާލާފަ ނެގީމަ ދެން އިންނާނީ ތާހެއް އެޅި. ވެލި އަޅާފަ ބަންޑުން މި ޖަހަނީ އޭނަ. ބަންޑުން ޖަހާފަ ދެން އޭގެ މައްޗަށް އަނެއް ފޮށިގަނޑު އަޅާފަ ނެގީމަ ދެން އިންނާނީ ތާހެއްގެ ބޯމިނެއް ނުވަތަ އިންނާނީ. ދެން ހަމަ ދިޔާކޮށް ހުއްޓަ އޮއްސާލީމަ އޭތި އިންނާނީ އެޅިފައި. ހީވަނީ ކަޅި ރަވަވެސް އެ މަސްތުގެ ފޮނި އާރެއްހެން. ހީވަނީ ކަތިލިހެންނޭ އެ ފެނިލި ހިނދު ނަލަ ކަނދުރާ. ފެންމަތީގާ ތިޔައީ ފޮޅުނު މާލެން ލާނުފަރު. ހުންނަ ގޮތަކުން އޮހެނީ ޣަޒަލުތަކެއް ދުނިޔެ ފުރާ. 14 ވަނަ ރޭ ހަނދެކޭ ސާފު ތީ އަލިފަތުރާ. މަސައްކަތް ކުރާތާ 15 އަހަރު ވެއްޖެ. ދެން މަސައްކަތް ކުރަމުން ކުރަމުން އާސް ދެން މިހާރު މި މުސްކުޅިވެ ދޯ. ދޮންކޮށްގެން. އެއީ ކަނބުރުވެރިން ކުރާ ކަމެއް. މިއީ ކަނބުރުވެރިން، މި މަސައްކަތް މި ކުރަނީ ކަނބުރުވެރިންނެއް ނޫން. އިހުޒަމާނުގަ ބުޅި ޖެހީ ކަނބުރުވެރިން. އެމީހުން ދަގަނޑު ދޮންކޮށްގެން ތަޅާގެން ވަޒަނަށް ނެރެގެން ވަޒަން ހަދާފަ އެމީހުން އެ ކަންތައް ކުރީ. އަޅުގަނޑުމެން މިހާރު ކޮޓަރީގަ ތިބެގެން މި ކަންތައް މި ކުރަނީ. އެ ޒަމާނަށް އައި ބަދަލަކީ. މީނީއެއް ނޫން ދޯ. މީނީ ދެން އިހުޒަމާނުގައި މި ހުންނަމަ ކަނބުރުގެ މީ. މަސައްކަތުގެ އަވަސްކަމާއި ފެންވަރަށް ބަލާއިރު، އަހަރެމެންގެ ސަގާފީ މަސައްކަތްތަކަށް އައިސްފާވަނީ ރަނގަޅު ބަދަލުތަކެއްބާ؟ މިހާރު ސްޕީޑް ރަނގަޅީ. އަވަހީ. ފަށާގަން އިރުގަ ދެން މިހާރު ވާގޮތަކީ އޭތި ދޮންކުރުމުގެ ކަންތައް ވެސް ވަރަށް ލަހުން ދޮންވާނެ ދެން. އަތުގެ ރުނބަޔަކުން އޭތި ވައި ފޮނުވާ ދެން މިހާރު ވެސް ދެން ތިޔަބޭފުޅުން ހަމަ ދެން ވެސް ފެނުނެއް ނޫންތޯ އެ ދޮންވަމުން ދިޔަތަން. ދެން އެހެންވީމަ އޭރާ މިހާރާ ހަމަ މާ ބޮޑުތަން އަވަސް. މިހާރު ނަގިލި ހަދަނީ އަޅުގަނޑުމެން ހަމަ އެ ދުވަހަކަށް އެ ކަނޑައަޅާފަ ހުންނަ ވަރަކަށް ނިންމާ. މިހާރު މިއަދު ފަހެއް ތި އެގޮތަށް ނިންމަނީ. ދެން ހަމަ ވަކި އަނެއް ގޮތަކަށް ނީންނާނެ މަސައްކަތް ބަހާލާފަކާ. އެ ދުވަހަށް އެ އަޅުގަނޑުމެން ކަނޑައަޅާ ވަރަކަށް ނިންމަނީ ދެން. ފަސް ނަގިލި ވެސް، ހަތަރު ނަގިލި ވެސް، ހަ ނަގިލި ވެސް. އާނ، މިހާރު އަޅުގަނޑުމެން މި ހަދަން ޖެހެނީ ބަޔަކު ނަމޫނާއަކަށް. ދެން އަޅުގަނޑުމެން އަމިއްލަ ޑިޒައިން ނޫން އެހެން ޑިޒައިނަކަށް އިންނާނެ ލަނބާ. އެ އޭނާ ފޮނުވާފަ އިންނަ ޑިޒައިނަކަށް. އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑު އަމިއްލަ ހަދާ އެއްޗެހީގެ ޑިޒައިނެއް ނޫން އިންނާނެ. މިހާރު މި އުފައްދާ އެއްޗިއްސެއްގެ. މީގެ އިންނާނެ ހަމަ އޭނާ ދީފި ނަމޫނާއެއް ލަނބާ. ކުޑަކުޑަ ތަފާތުކޮޅެއް އުޅޭނެ، މާބޮޑު ތަފާތެއް ނޫޅޭނެ. ދެން އެ ދަތްތައް ލެނބުމުގެ މި ބުނީ. ދަތްތައް ލެނބުމުގެ ތަންކޮޅެއް އެހެން ކިއްސަރަކަށޭ އިންނާނެ. ދެން އަޅުގަނޑުމެން މިހާރު މި ލަނބަނީ މި ބައިގެ ޑިޒައިނަކަށް ހަމަ. ކަނބުރުވެރިޔާއަކީ އޭނާގެ މަސައްކަތުގަ ހަމަ އަބަދުގައިހެން އަލިފާނާއި ދޮންވެފާވާ ދަގަނޑާއި ބަރު މަސައްކަތުގެ ސާމާނާއެކު މަސައްކަތް ކުރަމުންދާ މީހެކޭ. މިފަދަ ފަންނެއްގަ އަނިޔާވުމަކީ ކިހާ ގާތް ކަމެއްބާ؟ އަދި އެ އަނިޔާތަކަކީ ކިހާ ނުރައްކާތެރި އަނިޔާތަކެއްބާ؟ އެކަހަލަ ކަންތައްތައް ދިމާވޭ ބައެއް ފަހަރަށް ހިނގޭ. ދެން މިހާރު ފިހި، އެ ހަމަ ބޮޑަށް ފިހެން ވެސް ފިހޭ. ދެން ކަޓަހުގެ ތިލަ ފަޅައިގެން ގޮސް ވެސް ކަންތައްތައް ވޭ. ގުރައިންޑަރު ބުރު ޖެހި ވެސް އަތް ވެސް ހަލާކުވޭ. ދެން ވަރަށް އަނެއްހެން ބުނާނަމަ ވަރަށް ބެލުން ހުންނަން ޖެހޭ މަސައްކަތަކީ އިނގޭ. ދެން މަސައްކަތުގެ ބާވަތުން އެއީ ހަމަ އަލިފާން ދޮރުގަ އަބަދު އިންނަން ޖެހޭނެ. ދެން އެ މިހާ ހޫނު ގަދަޔަސް ދެން އެހެންވީމަ ވަރަށް ލޯޑުވާނެ މީހާ. ވަރަށް ބޮޑުތަން މަދުވެއްޖެ. ނުރައްކާތައް މަދުވެއްޖެ ދެން. މިހާރު އެ އަޅުގަނޑުމެންނަށް މި ކަރަންޓަށް ދީފަ ދުރުގަ ތިބެވޭނެ. އެހެންވީމަ އޭތި ދޮންކުރަން ވެސް ހަމަ އޭތި ދޮންކުރާ ބާވަތް އަޅާލާފަ ދެން ދުރުގަ ތިބެވޭނެ ދޮންވާންދެން. ދެން އެހެންވުމުގެ ސަބަބުން އޭގެން އަންނަ ކަނި ވެސް ގައިގަ ނުޖެހޭނެ. ކުރިން ދޮންކުރަނީ މި އެއްކަލަ ހަންގިރުނބަ. އޭތި ހުންނާނެ މިތަނު މިހާރު ކަނބުރުގޭގެ ހަންގިރުނބައި އޭތި. އޭތި ފުއްޕާގެން ދަނޑިގަޑެއް ޖަހަން ދަމާ ދެން. އޭރު ފަށާގެން އިރު އަޅުގަނޑުމެންނަކަށެއް ހަމަ އެއްވެސް އެއްޗެއް ނުލިބޭ މި ކަރަންޓު ބޭނުން ކުރާ އެއްޗިއްސެއް. ދެން އަޅުގަނޑުމެން ހަމަ މި ވަޅި ތެޅިޔަސް ހަނު ދެނީ ނޫން. ހަމަ އެ ބޮނޑި ނިންމާލާފަ ހަމަ ދެނީ ހަނު ނުލާ ހަމަ މީހުންނަށް. މުއްވެސް ނުމަރާ ހަމަ. ދެން މިހާރު ހަމަ ކަރަންޓުން ހުރިހާ ކަމެއް ވެސް މި ކުރަނީ. ވަޅި މުއްމެރުމާ، ހަނުލުމާ، ގޭނުމާ. ދެން ނަގިލި ހެދުމުގަ ވެސް ހަމަ އެގޮތް ހަމަ. މިހާރު އާންމުކޮށް މި ހަދަނީ ނަގިލި. ވަޅިފަރު ނުތަޅާ. ކަރަންޓު ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ބޭނުން ކުރަނީ ގުރައިންޑަރާ، ކަޓަހު މެޝިނާ، ދެން ވެލްޑިން ފޯމަރާ. ދެން ކަރަންޓުން ގިރުނބާ ވެސް އެއިން. ދޮންކުރާ ވައި ފޮނުވާ ގިރުނބާ. ސަލާމަތީ އެއްޗެއް އަނެއްހެން ނާޅުވާ. ލޮލުގަ އާނު އިންނާނެ. އަންގިޔާ އެއާ ދެން. ދެން ފައި އިންނަނީ ބޫޓު. އޭރާ މިހާރާ ވަރަށް ބޮޑު ތަފާތު ހުރޭ. އޭރުގަ މި ގާސް އެތެރެ ކެހުމަސް އިންނާނީ ކަހާވަޅިއަކުން. މިހާރު އެކަން ބަދަލުވެ މިއޮތީ ގުރައިންޑަރުން ގާނާ ގޮތުން. އެހެން އޭރަކު ނުހުރޭ އެއްޗެއްސެއް. އޭރުގަ ކަހާވަޅިން އެތެރެ ކަހާފަ ބޭރު ފީރުން ގާނާފަ ހަދަނީ. އެހެންވީމަ ވަރަށް ބޮޑު ކުރިއެރުން އެހާރާ މިހާރަށް ބަލާއިރު. އޭރުގަ ވިރުވަނީ މި އަތު ގިރުނބާ. މިހާރު މި ހުންނަނީ މި ކަރަންޓު ގިރުނބާ ހަދާފަ. މިހާރު ވަރަށް އަގު ހުރޭނު މިކަމުގަ. އަނެއްހެން ވަކި ތަފާތެއް ނުހުންނާނެ ހަމަ މިކަމަކުން. އަނެއްހެން ތަފާތެއް ނުހުންނާނެ، ވަރަށް އަގު ހުންނާނެ އެކަމަކު ފަނުގެ ވިކެއްޖިއްޔާ. އަހަރުމެން ކުރީގަ ދޯ ރޯނު ވިއްކީ 2 ރުފިޔާއަކަށް ރޯނު ފޯއްޔެއް. އެކަމް މިހާރު މި ވިއްކީ 8 ރުފިޔާ ރޯނު ފޯއްޔެއް. އެހެން އަގު ތަފާތެއްނު. އޭރުގަ ރޯނު މި ފަންބޮނޑިޔަސް 15އަށް ވިކޭ، މިހާރު 60އަށް 70އަށް އެބަދޭ ފަންބޮނޑިއެއް. އެހެން ވަރަށް ތަފާތެއްނު. މިހާރު ރަނގަޅު އެއަށްވުރެ. އެ ފަށައިގެން އިރު އަހަރެމެން ކުދިއިރަކު މިއަކަށް ނުލިބޭ އެއްޗެއް. މިހާރު ރަނގަޅު. އެކަމަކު މިހާރު ވަނީ ކޮތި އަގު ދަށްވެ. މިހާރު އުޅެނީ 45އަކަށް، 40އަށް، 50އަށް އެގޮތަށް އުޅެނީ. މިހާރު ވަރަށް ގިނަ ދުވަސް ވެއްޖެ 50އަށް ރޯނު ނުވިކޭތާ. މީގެ ކުރީގަ ވަރަށް ގިނަ ވިކުން 50. އެންމެ އަގު މަތިކޮށް ގަތީ 55އަށް ރޯނު ބޮނޑި. އެ ހަމަ މިދިޔަ އަހަރު، 2008 ވަނަ އަހަރު. އާމްދަނީ އިތުރުކުރަން އަޅުގަނޑު ކުރާ މަސައްކަތަކީ ހަމަ މި، އިތުރު އެހެން ކަމެއް ނުކުރަން. މަހެއްގެ މައްޗަށް ދެން 1000 ލިބޭ މަސްވެސް ދާނެ، 700 ލިބޭ މަސްވެސް ދާނެ، އެ ގޮތަށް ލިބޭ. އެ ދުވާލަކަށް ރޯނު ބޮނޑި ވެހޭ ކަމަށް ވަންޏާ ލިބޭނެ ނުހޭ އަވަސް. 45އަކަށް ވިކުނަސް އެހެން ނުވާ. ހެދޭވަރަށް އޮންނަ ނުވިކި. މިހާރު އަޅުގަނޑުމެން ގޭގަ ބައިވަރު ރޯނު އެބަ ނުވިކި. ގާތްގަނޑަކަށް 100 ވަރަކަށް ބޮނޑި ރޯނު އެބަ ނުވިކި. އެ މީހުން ގަންނަން ނާންނަން. މިހާރު ދެން އިހަށްވުރެން ހުރިހާ އެއްޗެއް ގޮސް އަނެކެތި ވެފައިނު މި އިންނަނީ. ދަށްވެފައިނު މި އިންނަނީ. މިކަމު ގޮސް ދަށްވެ މި އިންނަނީ މާކެޓް. އެހެންވެގެން ގަންނާނެ މީހުން ނުވާތީ ނުވިކި ބޯ. މިހާރު ރޯނު ގަންނަނީ ގިނަ މީހުން ހަމަ ބީރައްޓެހިން އެއްކަލަ ރިސޯޓް ފަހަރަށާ ފަންގަނޑު ވިންނާށާ އެ ބޭނުމަށް. މި ރަށަށް ހަމަ ވަރަށް ބޭނުން ނުކުރާނެ ރޯނު. ރަށްރަށަށް ހަމަ ގެންދާ. އަހަރެމެންގެ ސަގާފީ މަސައްކަތްތަކަށް އަންނަމުންދާ ބަދަލުތަކުގެ ވާހަކަ ދައްކަމުންދާއިރު، ހިތަށް އަރާ އެއް ސުވާލަކީ، މިތަކެތި ގަންނަ ފަރާތްތަކަށް އެއްވެސް ބަދަލެއް އައިސްފާވޭބާ؟ މި ހަމަ ތީބުނީ މި ގަންނަން އަންނަ މީހުން. އެއީ ހަމަ ރަށްރަށު މީހުން އާސް އެ ބުޅި ގަންނަނީ. ދެން މާލެވެސް އަޅުގަނޑުމެން ފޮނުވާ. އެ ހަމަ އޭރުގޮސް މާލެ ފޮނުވާ ބުޅި. ހަމަ މާލެއަށް ބޭރުކޮށްގެން ބުޅި އޭރު ބޭރުކުރީ. ދެން ރާއްޖެ ތެރޭ ރަށްރަށަށްވެސް ބޭރުކުރި. ދެން މިހާރު މި ގިނައިން ހަމަ ވިޔަފާރިވެރިން މީތި ގަންނަނީ ދެން. ވިޔަފާރިވެރިން ދެން އަޅުގަނޑުމެން އަތުން ގަނެގެން ގެންގޮސް އެ މީހުން ދެން އޭތި ވިއްކަނީ. ދެން އަޅުގަނޑުމެން ޖެހޭނެ ގޭން ވެސް ބައެއް ފަހަރަށް ނަގިލި ވިއްކަން. އެއީ ރަށްރަށު މީހުން އައިމަ އެމީހުން ވެސް ވިއްކަން ޖެހޭނެ ނޫންތަ؟ ދެން ރަށު މީހުންނަށް ވެސް ވިއްކަން ޖެހޭނެ ނޫން. މިހާރު އޭރުގަ ހެދި އެއްޗެހި އަޅުގަނޑުމެން މަސް ބާނާ ބުޅި އޭރުގަ ޖެހި. ދެން އެ ބުޅިއެއް ނުޖަހަން މިހާރަކު. ދެން މިހާރު ހަމަ އާންމު ގޮތެއްގަ ހަމަ މިހާރު ކުރަމުން މި ގެންދަނީ މި މަސައްކަތް. ނަގިލީގެ މަސައްކަތް. ދެން ކަތިވަޅި ފުރޯ ވެސް ތަޅަން ފަށައިގެން އިރު ދެން އެ އެއްޗިހިގެ މާކެޓު ވަރަށް ދަށް. އެހެންވުމުގެ ސަބަބުން އޭގެން ބުޅިއެއް ވެސް އަޅުގަނޑުމެން އޭރު ދޭން ޖެހެނީ 10 ލާރިއަށް ބުޅިއެއް. ދެން ފަހުން ފަހުން އާސް އެކަމަކު ރަނގަޅުވި. އެކަމަކު މިހާރު އޭރާ ބަލާ ހަމަ 12 ގުނަ ވެސް އިތުރު. މިހާރު މާކެޓް ވެސް މާ ރަނގަޅު މި އެއްޗިހީގެ. އަޅުގަނޑުމެން ހަމަ ނުއުފެއްދިފަ އޮންނަނީ. މުސްތަގުބަލު ހަމަ ކުރިއަށް އަޅުގަނޑުމެންނަށް ފެނޭ އެބަ. ވަރަށް ރަނގަޅު މަސައްކަތެއް. މަސައްކަތް ކުރެވިއްޖެ ވަރަށް ލާރި ވެސް ލިބޭ ކަމެއް މީ. ހަދާފަ ހުންނަ އެއްޗެހި ގަންނަނީ މި ނިމޭ އެއްޗެހި. މި ރަށު ވަފާ ކިޔާ ފިހާރައަކަށް ގަންނަނީ. ދެން ހުރިހާ އެއްޗެއް ގަންނާނެ ތަނެއް. އެ ހެޔޮ ކޮންމެ ސައިޒަކުން 100 އެތި އެ ނިންމި ކަމުގަ ވިޔަސް އެ އެއްޗިއްސަކީ ހަމަ ގެންގޮސް ބެހެއްޓީމަ ވަގުތުން ފައިސާ ދޭ ގޮތަށް އެ އިންނާނެ. އެތަނަށް ޑިސްކައުންޓަކާ ލާފަ ދެނީ. އެ ކިތަންމެ ބައިވަރެއް ކަމުގަ ވިޔަސް. މި ސައިޒުގެ ތާހަކަށް ދޭނީ 150 ރުފިޔާ. އެއީ ހަމަ ގަނޑުކޮށް ދޭ އިރު. ވަކިން އަޅުގަނޑު މިހާރު ވިއްކާކަށް ހިޔާލެއް ނުކުރަން. އެއީ ވާގޮތަކީ ކޮންމެސް ވަރަކަށް އެ މީހުންގެ ވިޔަފާރިއަށް ގެއްލުން ލިބޭނެ ކަމަށް ވާތީ. އެ އަޅުގަނޑަށް މާ ރަނގަޅުވޭ އެތަނަށް އެއްކޮށް ވިއްކާލުމުން. ދެން އަދި އޭގެ އިތުރަށް މާލޭގަ ފަތަހަ ސްޓޯރަށް ވެސް އަޅުގަނޑުގެ މި އެއްޗެތި ގަންނަ ގޮތަށް އިންނަނީ ހަމަޖެހި. އެއްޗެހި މި ގަންނަ ފަރާތެއް އެއިރުގަ. އެއިރުގަ ގަންނަ ފަރާތެއް ނޯވޭ އަނެއްހެން. އެއިރުގަ ފިހާރައަކުން ވެސް ގަނޑުކޮށެއް ނުގަނޭ. އާންމު މީހުންނަށް އޭތި ވިއްކަނީ އޭރު. މިހާރު އޭގެ ބަދަލުގަ އަޅުގަނޑު މި ކުރި ހެދި ގޮތަކީ މި ފިހާރައަކަށް އޭތި އެއްކޮށް ގަނޑުކޮށް ދޭ ގޮތަށް ނިންމީ. އޭރުން އަޅުގަނޑުމެންނަށް ލިބޭ އާމްދަނީ މާ ބޮޑުތަން ވެސް ރަނގަޅުވާތީ. ވަކި އެތިން ވިއްކީމަ ވުރެ. މަސައްކަތް ކުރާ ތަނުގެ ދަތިކަން ދެން މި މަސައްކަތް ކުރުމުގެ އެންމެ ބޮޑަށް މި ތަނުގެ ދަތިކަން ފެންނަ. މި ތަން ކުޑަވީމަ. މިގޭގަ ފެށީ. މިގޭގަ ފެށީ އޭރުގަ ދެން ވަރަށް ކުޑަކުޑަކޮށް މި މަސައްކަތް ކުރީ. ދެން މިހާރު ފުޅާވީމަ ދެން އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫ ތަނުގެ ދަތިކަން މުގެ ކަންތައް ވަރަށް ބޮޑަށް ފެނޭ. މި މަސައްކަތު ކުރިއަކަށް ނުދެވޭ ކަމާ ހަދާ. މިހާރު ގެންނަންވާ އެއްޗެއް މި ވައްޓަން ޖެހެނީ ބޭރުގަ. ދެން އެތަން މިތަނުގަ މި ގެންގުޅެން ޖެހެނީ. ހައްލަކަށް ފެންނާކަށް ނެތް އެއްވެސް ކަމެއް. ތަންކޮޅެއް ލިބިގެންނެއް ނޫންތޯ ހައްލު ކުރެވޭނީ. ދެން މިހާރު މި ފަރާތުގެ، އެ ފަރާތުގެ އަޅުގަނޑުމެން އަޅާފައި ހުރި މި ދޮންކުރަން ބޭނުން ކުރާ ސާމާނު އެއްޗިސް އަޅާފައި ހުންނަނީ މި ރަށުގެ ބިމަކަށް. ދެން އެވެސް މިހާރު އޮފީހުން ނަގަން އަންގާ. ދެން އެއްޗެހި އަޅާނެ ތަނެއް ނެތް. ހަމަ މަނާކޮށް ހުންނަ ތަންތަނަށް އަޅަން ޖެހޭނެ އަނެއްކޮސް. އެކަމަކު އަދި އެއްވެސް ހައްލެއް ނުފެނޭ. އެ ބިން އަޅުގަނޑު ކުއްޔަށް ދޭށޭ ވެސް ބުނެފިން އަދި އެމީހުންނަކަށް. މިހާރު މި އަޅުގަނޑުމެން މި ދޮންކުރާ އެއްޗެހި ހަދަން ވެސް އޭތި އަލިފާން ޖަހާ ރޯކޮށްލާއިރަށް މީހުންނަށް އުނދަގޫވާތީވީމަ އެކަން ވެސް ކުރަން ވަރަށް ދަތި. އަދި ދިމަލެއް ނުވޭ އެކަހަލަ ކަމެއް. މިހާރު އަޅުގަނޑުމެން މި މާކެޓު ދަށްވާ ކަހަލަ ކަމެއް އަދި ރާއްޖޭގެ ބޭރަކުން އެތެރެ ނުކުރޭ. ކަތިވަޅި ވެސް އަދި މި އަޅުގަނޑުމެން މާކެޓު ދަށްވާ ވަރަކަށް ނުގެނޭ. ގެނެސް އެބަހުރިތާ މިހާރު ވެސް. ދެން މިހާރު މި އެންމެ ބޮޑު މައްސަލައަކީ މި ބޭނުންކުރާ އެލްމިނިއަމް މެޓީރިއަލް ލިބުމުގެ މައްސަލަ. ދެން އެއީ ވަރަށް ބޮޑު މައްސަލައެއް. މިހާރު ވެސް އަޅުގަނޑުމެން ގަންނަން، ކޯލާ ދަޅު ވެސް ގަންނަން. ދެން ގޭތެރޭގަ އުކާލެވޭ އެލްމިނިއަމް ކޮންމެ އެއްޗަކީ މިތަނަށް ގަންނަ އެއްޗެއް. ވަކި އެއްޗެއް ނޯންނާނެ. އިންޖީނުގެ ތޮށިގަނޑެއް ވިޔަސް، އަދި ކައްކާ މި ބާވެގެން އެއްލާލާ ތެއްޔަކަށް ވިޔަސް، މިތަނަށް ހަމަ ގަންނަ އެއްޗެހި އެލްމިނިއަމްގެ ގޮތުން. މި ނޫސް އިސްޓެންސިލް ވިޔަސް، ކޯލާ ދަޅު ވިޔަސް، މި ކޮންމެ އެއްޗަކީ ހަމަ މިތަނަށް ގަންނަ އެއްޗެހި، މި ގެޔަށް ގަންނާނެ އެއްޗެހި. ކުރަން ކިތަންމެހާސް ބޭނުން. އެ ލާރި ލިބޭ ކަމަކަށް ވާތީ ކުރަން ބޭނުން. އެކަމަކު ބޭރު ނުކުރެވެންޏަކާ ނުކުރެވޭނެ ދޯ. އެ ވާ އެއްޗަކީ. ދެން ރޯނު ވަށަނީ މިހާރު. ރޯނު ވިކޭ ހަމަ ވަރަށް ފަސޭހަ. 8 ރުފިޔާ ފޯއްޔެއް މިހާރު ދޭ. 2 ރުފިޔާއަކަށް. ވަރަށް ތަފާތެއް ދޯ އެހެންވީމަ. މަށެއް ނުކުރަން މިހާރަކު މިކަމެއް. ކުރަން ބޭނުމޭ، ކުރަން ބޭނުމަކަސް ވާ އެއްޗަކީ މިރަށަކުން ފަނެއް ނުލިބޭ. ދެން ވާ އެއްޗަކީ ނުއެއް ވިކެ، ވިންނަ ފަންކޮޅު ވެސް ބޭރު ނުކުރެވެންޏަކާ އެއްދޯ ބޭނުމެއް ނުވާ ނުކުރާކަށް ދެން ނުކުރަ. މީ ނެތިގެން ނުދާ ކަމެއް މީ ދޯ. މިރަށުގަ ނުވަނީ، މިރަށުގަ އެންމެން ނުކުރަންޏަކާ ނުވާނެ ދޯ. މީ ހިތާދޫގަ އޭދަފުށީގަ ގޮއިދޫގަ ހަމަ އެ ކުރަނީ ދާއިމީކޮށް. މިރަށުގަ އެއްވެސް މީހަކު ނުކުރޭ. ނުކުރަންޏަކާ ދެން ނުވާނެ ނުވިކޭން ނާނާނެތާ ރިސޯޓަކުސް އެންމެ 50 ބޮނޑި ފަން ބަލާކަށް، 10 ބޮނޑި ފަން ބަލާކަށް އެގޮތަކަށް ނާނާނެ. އެ ވެގެން އުޅޭ އެއްޗެއް. އަހަރުމެން ހުންނާނެތާ ކޮޓަރީގަ މިހާރު 40 ބޮނޑި ވީދަފަ. އެކަމެ ބަލާ އަންނާނެ މީހަކު ނުވެ ހުންނާނެ. ދެން އެހެންވެ ނުކުރަން މިހާރު އަނެއްކާސް. ކުރިމަގު ފެނޭ. މިރަށުގަސް ރަށްކުރިއަރުވާ ކޮމިޓީން ދިން ދޯ ފަން ވީދެގެން އޭރު ވަރަށް ރަނގަޅު އެއްޗެއް ލިބުން ކަމަށް ކޮމިޓީން ބުނި. މިއޮއްތާ އޮޅަގިރިއަށް ގޮސްގެން. ދެން ކޮށްދޭނެ މީހަކު ނުވަނީ އެ ބުނަނީ. އެކަމަކު އަންހެނުންނަސް ކުރެވޭނެ ދެތިން ފިރިހެނަކު ލައިގެން ވެސް ދޯ. އެހެން ބުނަނީ ކޮށްދޭނެ ފިރިހެނަކު ނުވަނީ ގޮސް މިހާރު ވާނެ އެއްޗެއް އޮޅަގިރިއަކީ ވަރަށް ދޯ ރާޅު ބޮޑު ދިމާ ކޮންމެސް ވަރަކަށް ފިރިހެނުން ނުލައެއް ނުކެރޭނެ އަންހެނުންނަކަސް ދާކަށް ދޯ. މަންމަ ކައިރި މިކަންތައް ދަސްވީ ކުޑައިރުންސުރެން ކުރާ މަސައްކަތެއް. އެއްވެސް މީހަކު ކައިރިއަކު ނުވަނީ އަމިއްލައަށް ހަމަ ދޯ މީހުން ކުރާ ކަންތައްތައް ބަލާ ދަސްކުރަނީ. މިހާރު އަޅުގަނޑު އާއިލާއަކީ މި މަސައްކަތް ކުރާ އާއިލާއެއް. ދެން އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑު ވެސް މި މަސައްކަތުގަ ހަމަ ބައިވެރިވެގެން ކުރީ ހަމަ. މަސައްކަތަށް ވަދެވުނީ މި އާއިލާގެ މަސައްކަތަކަށް ވާތީ ކޮންމެސް ވަރަކަށް. މި ބައްޕަމެން ކުރަމުން އައި މަސައްކަތަކަށް ބައްޕަޔާ ބޭބެގެ މަސައްކަތަކަށް ވާތީ. އަޅުގަނޑެއް ދަހެއް ނުކޮށް އެކަކަށް ވެސް. ދަރި ދަންނަ. އަޅުގަނޑު ދަސްކޮށްދިނީ. އެ ދަރި ދެން ހަމަ މިހެން ވަރާތަން ބަލައިގެން ދެން ދަސްކުރީ. ހަމަ ދަސްކޮށްދިނީއެއް ނޫން އަނެއް ގޮތުން. މިހެން ދެން މި ރަށުގަ ނޫޅޭނެ ހަމަ ނުދަންނަ ކުއްޖެއް. ރޯނު ވަރަށް ނުދަންނަ ކުއްޖެއް ވަރަށް ނޫޅޭނެ މި ރަށުގަ. މިހާ ހިސާބުން ދެން އަޅުގަނޑު ދަރިފުޅުމެން މިހާރު އިސްވެ މިކަން ކުރަނީ. ދެން އަޅުގަނޑެއް ނޫން. އަޅުގަނޑުގެ ދަރިއަކަށް ދަސްކޮށްދެމުން މިހާރު. ދަރިއަކަށް ދަސްކޮށްދީ. ވަކި މީހަކު ނޫޅެ ދަސްކޮށްދާށޭ ކިޔާފައި. ނޫޅެންޏަކަށް ދަހެއް ނުވެ. ހީވަނީ ކަޅި ރަވަވެސް އެ މަސްތުގެ ފޮނި އާރެއްހެން. ހީވަނީ ކަތިލިހެންނޭ އެ ފެނިލި ހިނދު ނަލަ ކަނދުރާ. ދިޔައީ ފޮޅުނު މާލެން ލާނުފަރު. ހުންނަ ގޮތަކުން އޮހެނީ ޣަޒަލުތަކެއް ދުނިޔެ ފުރާ. 14 ވަނަ ރޭ ހަނދެކޭ.